실습생 화장지 거리 설치하게 위치 한번 체크해봐. 오늘 영상은 욕실 기구 세팅과 천장 몰딩과 구멍 보수 찍었고 문틀 문선 침니 후드 설치하는 영상을 담아봤습니다. 재미있게 봐주세요. 실습생 눈에 가루 들어갈까봐 선글라스 줬더니 너무 잘 어울리네요. 똥파리인 줄 알았네요. 천장 상 피해서 타공했는데 상 있어서 가운데로 계획 변경. 꼰대 시선 때문에 신경 쓰여서 집중을 못하겠네.